މިހާރު އަޅުގަނޑު އުމުރުން 60 އަހަރު ވީ. އިނގޭތޯ؟ ބަލާލާ ގަޑިއެއް ނޫން އަދިވެސް. ފިލްމެއް ކުޅެވިދާނެތާ. މިދެން ދެން. ދެން 60 އަހަރު އުމުރުން ވީއިރުގަ ދެން އަނެއްކާ މިހާރު އަނެއްކާ ނިކުމެ ސާބަހޭ މަނިކުފާނު މިހިރީ އަނެއްކާ އަނެއް މަނިކުފާނޭ ކިޔާ އޭނަގެ ވާހަކަ ދައްކަންވީ ކޮންމެސް މަނިކުފާނެއް. ދައްކާ ނިމުނީމަ އޭނަ ވަޒީފާއަށް ހަވާލު އޭނައަށް ވެރިކަން ލިބުނީމަ އަނެއްކާ އަޅުގަނޑުމެން ކީއްކުރާ އަމިއްލައަށް އުޅެންވީނު ކާގެން ބޮއެގެން މިއުޅެނީ. އިރާދަ ކުރެއްވިޔާ މީހެއް ގާތުން ވައްކަމެއް ނުކޮށް ދައުލަތަށް ދައްކަން ޖެހޭ އެއްޗެއް ދައްކާ ވިޔަފާރިކޮށްގެން އުޅެވެންޏާ އޯކޭތާ. ވިޔަފާރި ނެތިއްޔާ ވަޒީފާ އަދާކޮށްގެން އުޅެންޏާ ވަޒީފާ އެބަހުރި. ބަނގްލަދޭޝް މީހުންނަށް އުޅެވެންޏާ އަޅުގަނޑުމެން އެހެން ސިޔާސީ ގޮތުން އަޅުގަނޑު ގަސްތެއް ނުކުރަން މީހެއްގެ މޮޅު ވާހަކަ ދައްކަމުން ދުވާކަށް. ދެއްކީމަ ލިބުނު ލަނޑަކީ މީ. އެހެންވީމަ މީހުންގެ މޮޅު ވާހަކަ ދައްކަމުން ކޮންމެ ތަންތަނަކު ދުވާކަށް ނުކުރާ ކަމެއް ވީ ކަމަށް ހަދާ އުޅުމަށްވުރެ މާ ހިތަށް ފަސޭހަ ނޫންހޭ މިތާނގަ ވަޒީފާ އަދާކޮށްގެން ކުރުނބާ ބޯލައިގެން މަހަށް ގޮސްލައިގެން މިތާނގަ އިނީމަ މާ ރަނގަޅު. އަޅުގަނޑު އުޅެނީ މާލޭގަ، އަޅުގަނޑު ހަމަ މާލޭގަ، އަޅުގަނޑު ގިނައިން މިތާ މަސައްކަތް ކުރަނީ. ދެން އަޅުގަނޑަކަށް ނުފެނުނު ދެން ތިބޭފުޅުން ސިޔާސީ ސުވާލެއް ކުރަން ކަންނޭނގެ ތި އުޅެނީ. އެ ސުވާލު ކުރީމަ ޖަވާބު ދޭން. މިތަނަކު ދިރިއުޅެނީކީ ނޫން. މި ބައްލަވާ މި އިންވެސްޓެއް ކޮށްގެން މިތާ އިނދެގެން މަސް ކަނޑައިގެން ހެނދުނު ތެދުވެ ކުނި ކަހައިގެން ކޮންމެ ދުވަހަކު ހެނދުނު އަޅުގަނޑު ހުންނާނެ ބީޗުގަ ކުނި ކަހަން. މާދަމާ ހެނދުނު ތެދުވެ ބައްލަވާ. އަޅުގަނޑު އުޅޭގޮތް މިތަން ސާފުކޮށް މި މަސައްކަތްކޮށް އަޅުގަނޑަށް އުޅޭ. ކަސްރަތު ވެސް ލިބޭ، ހިތްހަމަޖެހުން ލިބޭ. ދެން މިތާ އުޅެ ރަނގަޅެއް ނޫން. މާލޭގަ ގޮސް ބޮލަށް ތުރާވާ ގޮތަށް ބަރުގޮނު އަޅާ ސައިކަލެއް ޕާކް ކުރާނެ ތަނެއް އިންނަނީއަކީ ނޫން، ގޭދޮރަކަށް ދެވެނީއަކީ ނޫން. އެހެންވީމަ ދެން ފެންނަ ކޮންމެ ރައްޓެއްސަކު ދައްކާނެ ސިޔާސީ ވާހަކަ، އެކަކު ދައްކާނީ ރައީސް ސޯލިހުގެ ރަނގަޅު ވާހަކަ، އަނެކަކު ދައްކާނީ ރައީސް ޔާމީނުގެ ރަނގަޅު ވާހަކަ. ދެން ބޮލަށް ތުރާ ވާ ކީއްކުރަން އުޅޭ ކަމެއް މާ ބޮލަށް ފަސޭހަ މިތަނަށް އުޅެނީ. އަޅުގަނޑުގެ ޕްލޭނަކީ ލާމު ކުރިއަށް ގެންދިއުމަށް. އަޅުގަނޑު ލާމު އަތޮޅު މިއޮތީ އިންވެސްޓް ކޮށްފަ. އަޅުގަނޑަށް ހީވަނީ ލާމު އަތޮޅަށް އައިސް ބޭރުން އެރި މީހެއްގެ ތެރޭގަ އެންމެ ބޮޑު އިންވެސްޓެއް ކޮށްގެން މިތާނގަ އުޅޭ އެކަކަށް ވާނެ އަޅުގަނޑު. އިންވެސްޓްމަންޓް ކުރެހީ އަޅުގަނޑު. މުޅި ރަށުގެ މި ސްޓްރަކްޗާ އަޅުގަނޑު، އިންޖިނިއަރިންގެ ބޮޑުބައި އަޅުގަނޑު، މަސައްކަތް ކުރީ އަޅުގަނޑު އަމިއްލަ ކުންފުނިން އަޅުގަނޑުމެން އަމިއްލައަށް މަސައްކަތް ކޮށްގެން މި އަނެއް ތައްޔާރުކޮށްފަ މިހިރީ. ޗެލެންޖް ކޮށްލާ މި ބުނަނީ އެއްވެސް މީހަކު ކުރިމައްޗަށް އަރާ ބުނެބަހަރަ ސިޔާސީ ދާއިރާގެ މަންފާއެއް ނަގާން ދައުލަތުން ހޯދާފައި ލޯ ލާރި ތަނެއް ގޮތްތޯ ކިޔާނެ ހުރިހާ އެއްޗެއް. އެ ތިލަފުރީގެ ޕްރޮޖެކްޓެއް ތައްޔާރު ކުރީމަސް، އޭނަ މިހާރު 21 މިލިއަން ޑޮލަރު ނަގާނެ ކިޔާ ރައްޔިތު މަޖިލީހުގަ ހަޅޭއްލެވި. ފިލްމު ކުޅުނީތީވެ މަރިޔަމް ނިސާ ނަހަލާލު ދަރިން ތިބޭނެ ކިޔާ ހަޅޭއްލެވި. މީހުންގެ ހާލު މިހާރު އިނގޭ ނޫންތޯ؟ އަފުލާތޫން، އަފުލާތޫން މިހާރު އިނގޭ ނޫންތޯ؟ އަންހެން ކުދިން ކަންތަކާ އެއްޗެހި ހިންގާ މީހުންނާ އެއްޗެހި ފެންނޭ ނޫންތޯ؟ އެހެން އަޅުގަނޑުމެން، އަޅުގަނޑުގެ ހަޔާތަކީ އަޅުގަނޑު އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުގެ މަސައްކަތް ޑިވެލޮޕް ކުރަނީ މިހެން. ދެން ސުވާލުގެ ޖަވާބުގަ ދަންނަވަން އޮތީ ލާމު އަތޮޅުގެ ތަރައްގީއަށް މިހާރަށް ދެން އިތުރަށް މަސައްކަތް ކުރަންޏާ ޖެހޭނީ ކައުންސިލްތަކުން އެއްބައި ކިޔާފަ، ކައުންސިލްތަކުން ފުރުސަތު. މިހާރުވެސް ބައްލަވާ ތަރައްގީގަ މިތަނު ހުރި، މި ހުރިހާ ބަނދަރެއް ރާއްޖޭގެ ސަރުކާރުން އެބަ ހަދާ. އެކަމް އަޅުގަނޑުމެން ގެސްޓުން ގެންނަ ބަނދަރު ތިބޭފުޅުން މާދަމާ އެއާޕޯޓަށް ބައްލަވާ. ސިޔާސީ ދާއިރާގަ އަޅުގަނޑުމެން ނިކުތް ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެވިއްޖެ. އޭގެ މިސާލެއް ތިބޭފުޅުން މިނިވަންކަމާއެކީގަ ނޫސްވެރިކަން ކުރުން. ރާއްޖޭގަ ވާނުވާ އެނގުން. އަޅުގަނޑަށްވެސް އަޅުގަނޑުގެ ހައްގުގަ ވާހަކަ ދައްކަން އެނގުން. ދެންމެވެސް ތި ސުވާލު ކުރަނީ ރައްޔިތުންގެ ތެރޭގަ ތިބި އެކި ކަންކަމާ ބެހޭ، ބޮޑެތި ކަންކަމާ ބެހޭގޮތުން ތި ޖުމްލައަކު ޒުވާން ކުދިން. ކަލޭމެން ކުދިންނަކަށް ނޭނގޭނެ. އަހަރުމެން މިކަމާ ނިކުތްއިރު ނައިފަރު ދޮހޮއްކޮ ބުނީ އެހެން ދުވަހެއް ދެކެން ބޭނުމޭ ބުނީމަ ދޮހޮއްކޮބެ ޖަލަށް. އެހެން އޮތް ގައުމެއް މީ. ދައުލަތަށް ލިބޭ އާމްދަނީ ނޭނގެ ރައީސުލްޖުމްހޫރިއްޔާ ގަނޑުވަރު. މިހާރު އަނެއްކާ އެއަތަށް ބަދަލުވާން ފެށީމަ ސިޔާސީ. މިހާރު ކުރީގަ ރައީސް މައުމޫން ވަޑައިގަންނަވާތީވެ ރަށްރަށުގަ ކުދިން ނެރި ސްކޫލު ކުދިން އަވީގަ އަތުރާފަ ބަރިއަކަށް އިނގޭތޯ އަތްޖަހަން މަޖުބޫރު ނެރެންޖެހޭ. ދެން އަޅުގަނޑުމެން އެ ސަގާފަތް ދުއްވާލާފަ އެމީހެއްގެ ލޯބިން އެމީހަކު ކަމެއް ކުރަންޏާ އެމީހަކު ކުރަންވީ. އަޅުގަނޑުމެން އެކަން ކުރީ. ބޭސް ފަރުވާއަށް ސަލާން ޖަހާކަށް މިހާރު ނުޖެހޭނެ. ގެދޮރު ސަރުކާރުގެ ލާރި ހުރިޔާ އަޅާ ވާހަކަ އެއޮއް ގޮވަނީ އެކަކު އަޅަނީ ހިޔާ ފުލެޓު، އަނެކަކު އަޅަނީ ބޯ ހިޔާ ފުލެޓު، އަނެކަކު އަނެއް ފުލެޓު. މި ދުވަހަކު މީހަކު އަޑުއެހި އެއްޗެއް ވެސް ނޫން. ފަންޖި ފުޓީގެ ދިރިއުޅުން މި އެކަން ވެސް ދުއްވާލީ. އަޅުގަނޑުމެން ކުރި މަސައްކަތުން މިއަދު ފުލެޓު އަޅަން ވެސް މަޖުބޫރުވަނީ. ދެން އޮތީ ތައުލީމު. އަޅުގަނޑު އޮތީ މަޖީދިއްޔާ ސްކޫލް ކުރިމައްޗަށް ވެއްޓިގެން އާލިޔާ ސްކޫލަށް ނުދާންވެގެން ރޯން. އަޅުގަނޑު މަންމަ އަޅުގަނޑު ގޮވައި މަޖީދިއްޔާ ސްކޫލަށް ނުވެއްދިގެން. އަޅުގަނޑަށް ނުކިޔެވުނީ ބޭނުން ވަރަކަށް އޭރު. އަޅުގަނޑު ބޭނުންވާ ވަރަށް ތައުލީމު ނުލިބުނީ އަޅުގަނޑަށް މަޖީދިއްޔާ ސްކޫލަށް ނުދެވި. ހިތާމައާއެކީ މި ބުނަނީ. އެހެންނޫން އަޅުގަނޑު މިހާރު ތިބޭނީ ނާސާގަ ޔަގީނުންވެސް ތިބޭނަން. ކިޔެވުން ނަމަ އެވަރަށް ސައިންސްވެރިންނަށް ވާވަރަށް ކިޔެވުން ނަމަ. އެ ހަގީގަތުގަ މި ދަންނަވަނީ ވަރަށް އުފާވޭ ކިޔަވާ އެކަމް ދަރިންނަށް ކިޔަވާދޭ. އެކަމް މިއަދު ހުރިހާ ކުދިންނަށް ރާއްޖޭގެ ފައިންދޭ ފުރައިން ކޮންމެ ކުއްޖަކަށް ތައުލީމް ލިބޭނެ ގޮތް ހަމަޖެއްސީ އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހަށް ވަޅެއްލާ. އެ ހުރިހާ ކަމެއް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހެދީ އެމްޑީޕީ ކިޔާ ބޮޑު ޖަމާއަތެއް. ހަދައިގެން އޭގެ ތެރެއަށް ވަދެގެން އޭގެ މަސައްކަތް ކުރަނިކޮށް އޭތި ވެއްޖެ އަނެއްކާ މައުމޫނު ސަރުކާރުގެ ވެރިކަން ކަހަލަ އެއްޗެއް. މިހާރު ރައީސް ނަޝީދު ވަޑައިގަންނަވަން ބާރަށް މީހުން އަތްޖަހަން ދާ މަޖުބޫރު ކުރީގަ ހަމަ އުޅުނު ގޮތަށް. ނުދިޔަސް މީހުން ލައްވާ މަލީހު ގޮވައިގެން މިއަދު ކުރީގަ ވެސް ހަމަ ވަނީ މައުމޫން މާލެ ވަޑައިގަންނަވަނީ މިރަށަށް ވަޑައި ރަށްރަށު މީހުން މަހަށް ދިޔުން މަނާ ކުރުވާފަ މައުމޫނަށް އަތްޖަހަން. މިއަދު އެގޮތަށް އެމްޑީޕީ ބަދަލުވެއްޖެ އޭގެ އެއްޗަކަށް. އެހެންވެ ސިޔާސީ ކޮން މަސައްކަތެއް ކުރަން އޮތީ؟ އަޅުގަނޑު މި 2018ގަ ވެރިކަމަށް ކުރިމަތިލާނަމޭ ބުނެގެން ޕާޓީން ބޭރުކޮށްލީ މި އިތުރު އެއްވެސް ކަމެއް ނެތް. ދެން މިއަދު ބައްލަވާ އަޅުގަނޑު ބޭރުކޮށްލިއިރު އެމްޑީޕީ މީހުންނަށް ވިސްނިފަ އޮތީ އަޅުގަނޑު ދެން އަޅުގަނޑުގެ އަމިއްލަ ރައީސް ނަޝީދު، މިހާރު ރައީސް ނަޝީދު ބަދަލުވި ރަސްކަލަކަށް. އެމްޑީޕީގެ ރަސްގެފާނަށް. ކޮންމެ މިހާރު ބައްލަވާ އަނެއްބަޔަކު ރައީސް ޔާމީނު ވެސް އެގޮތަށް ބަދަލު ކުރުވަނީ. އެހެންވީމަ އަޅުގަނޑުގެ ނަމެއް ރިޔާސީ އިންތިހާބަކު ނުފެންނާނެ. އަޅުގަނޑު ތިވާހަކަ ދައްކަން ވަރަށް ބިރުގަންނަ މީހެއް. މި ކުރީ ފަހަރުވެސް އަޅުގަނޑު މިކަހަލަ ވާހަކައެއް ދެއްކީމަ އަޅުގަނޑުގެ ޒަމާން ދުއްވާލި އެމްޑީޕީ ތެރެއިން. އެހެންވީމަކާ ދެން ރިޔާސީ އިންތިހާބަށް ދާއިރުގަ ދާންޖެހޭނީ ސިޔާސީ ޕާޓީއެއްގެ ސިޔާސީ ޕްލެޓްފޯމެއްގަ ވަރުގަދަޔަށް ތިބޭ މީހުން. އިނގޭތޯ؟ ހަމަ ކުއްލިއަކަށް ހުރެ ބަހައްޓާފަ އަޅުގަނޑަކީ މަޝްހޫރު މީހަކަށް ވީމަ ކެންޑިޑޭޓަކަށް ވެގެން ނިކުމެގެން ކީއްކުރަން ކުރާ ކަމެއް؟ އަޅުގަނޑެއް ނީންނާނެ އަދި އިންތިހާބަކަށް ކުރިމަތިލައިގެން އިންތިހާބަކުން އެއްވެސް ތަނަކުން ބައްޔެއް ވެފައި. އަޅުގަނޑު ކުރި މަސައްކަތެއް ކާމިޔާބު. އަޅުގަނޑެއް ރިޔާސީ އިންތިހާބަކުންނެއް ނުއެއް ފެންނާނެ ކަންނޭނގެ. އަޅުގަނޑު އަމިއްލައަކަށް އެއްވެސް ފިކުރެއް ނުކުރާ ކަމަށް މިދެންނެވި ގޮތަށް މަސައްކަތް ކުރަން ބޭނުން ވެއްޖިއްޔާ، އެ ބޭނުންވާ ބަޔަކާއެކީ މި ގައުމު ހަމަޔަކަށް އަޅުވަން އަޅުގަނޑު ވެސް މަސައްކަތް ކޮށްފާނަން. އޭގެ ތެރޭގަ މި ދަންނަވަނީ. ވަރަށް އެމްޑީޕީއާއެކީ އުޅުމުގެ ވިސްނުމުގަ ހުންނަނީ. އެކަމަކު ދެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ މިހާރު އެމްޑީޕީއަކަށް ވެސް 2023ގަ މިހާރު މިއޮތް ސިޓުއޭޝަނުގަ އެމްޑީޕީއަކަށް ވެސް އަދި ޕީޕީއެމްއަކަށް ވެސް، ޕީޕީއެމްގެ ވެސް އެތެރޭގެ ތަޅާފޮޅުން އެ ވަރަށް ވަރަށް ބޮޑު. އެހެންވީމަކާ އަޅުގަނޑުގެ ސިޔާސީ އަމާޒުތައް ފެންނަ ގޮތުން ވެއްޖަކަށް އަދި ވަރަށް ބޮޑަށް އެމީހުން މަސައްކަތް ކޮށްގެން ނޫނީ ހިއެއް ނުވޭ. ދެން ޕާޓީއަކުން، އެއް ޕާޓީއަކުން ނެރޭ ކެންޑިޑޭޓަކަށް ވެރިކަމަށް އައުމަށްޓަކާ މާބޮޑު މެޖޯރިޓީއެއް ރައްޔިތުން ދީފާނެ ހެނެއް. ދެން އެކަމަކު ވަރަށް ފަހުން ފެނުނު ވީޑިއޯތަކާ އެއްޗިއްސަށް ބަލާއިރުގަ އަޅުގަނޑަށް ހީވާ ގޮތުން ވެއްޖިއްޔާ ރައީސް ސޯލިހުއާ އެކީގަ އެމްޑީޕީ ވަރަށް ބާރަށް އެއްގަލަށް އަރާފަ ސޯލިހުއަށް ފުރުސަތު އެ ވާގޮތަކީ އަޅުގަނޑު ރައްޓެހިވެގެން ރައީސަކީ މީހަކު އެއްޗެއް ބުނާއިރަށް ރައީސް ސޯލިހަކީ ކުއްލިއަކަށް މި އަރާގަނެގެން އެއްކަލަ ހާލެއްހެން އުޅެގަންނަ މީހެއްނު، ރައްދު ދޭ މީހެއްނު، ކުރަންވާ ކަމެއް އެބަ ކޮށްދެން. އަނެއްކާ ރާއްޖޭގެ ރައްޔިތުންނަށް މާލެއަށް މި ވަނީ ތަރައްގީ ކަމަށް މި ވަނީ މާލޭގަ ކަންތައްގަނޑެއް ކުރީމަ. އޭގެ ބަދަލުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ބެލުމުގެ ދަށުން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާ އަޅާދޭނަމޭ އެއްދުވަސް ވިދާޅުވި، ޖުމްހޫރީ ދުވަހުވެސް ވިދާޅުވި. އެ ތިމަން އޮބާ އަޅަމޭ 35 ރަށެއް ބާކީ އޮތީ. އެ އެއްޗިހިތައް ރައްޔިތުން އިހުސާސް ކުރާނެ ދެއްތޯ. ރިޔާސީ ކެންޑިޑޭޓަކަށް ބަލާއިރުގަ އަޅުގަނޑަށް ހީވަނީ މިވަގުތަށް ފުރިދޭވަރަކަށް ޗާންސް އޮބެއް ކަންނޭނގެ. އެކަމު އެންމެ ބޮޑު ތްރެޓަކަށް ރައީސް ސޯލިހަށް ވާނީ އިދިކޮޅު މީހުންނަށްވުރެ ޕާޓީ ތެރެއިން ރައީސް ނަޝީދު ކުރާކަން. ރައީސް ނަޝީދު ކޮންޓްރޯލް ވެއްޖިއްޔާ ނޫނިއްޔަކަށް އެމްޑީޕީއަކުން ނިކުމެގެން ވެރިކަމެއް ލިބިދާނެހެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ. ދެން އަޅުގަނޑުގެ ސިޔާސީ ތަޖުރިބާ ވާހަކަ ބުނީމަ އުޅެވިއްޖެ ދޯ މިކަމުގެ ތެރޭގަ. ގާތްގަނޑަކަށް 2004ކުން ފަށައިގެން ނޮން ސްޓޮޕްކޮށް އަޅުގަނޑު އުޅެއްޖެ 2019އާ ހަމަޔަށް ސިޔާސީ ކަންކަމުގެ ތެރޭ. އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސްކަން ކޮށްފަ މި 5 އަހަރު ދުވަސް ވަންދެކަށް. އެއްވެސް އިނާޔަތެއް ޕެންޝަނަށް ރައްޔިތުންގެ މަޖިލީހުން އޮންނަ ލާރިކޮޅެއް ފިޔަވާ ވީއައިޕީއަކަށް ނުވަދެވޭ. ވަންނާކަށް ބޭނުމެއް ވެސް ނެތް. އެންމެ ކުޑަ އޮފިޝަލް ޕާސްޕޯޓް ގަނޑެއް ހިސާބުވެސް ނޯންނާނެ ދަތުރުކޮށްލާ. އެކަމް ނާއިބު ރައީސް، އެކަމް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ، މި ރައްޔިތުންގެ މަޖިލިސްގެ ރައީސަށް ވީމަ ގެޔަކާ، ކާރަކާ، އަނބަކާ، ފިރިޔަކާ، މި ދައުލަތުގެ ލާރި، އަޅުގަނޑުމެންގެ ލާރި. އެކަމް އޭތި ހަރަދު ނުކުރާން ވެގެން ތީމުގެ ބަޖެޓަށް ރައީސް މައުމޫނު 126 މިލިއަން ހަރަދު ކުރީތީ ހަޅޭއްލެވި މީހުން އަޅުގަނޑުމެން މީ. އެކަމް ރައީސް ނަޝީދު ބޭނުންވީމަ، ރައީސް ނަޝީދު ބޭނުންވީމަ، އުއްތަމަ ފަނޑިޔާރު ބޭނުންވީމަ، ދައުލަތުގެ ފައިސާގެ އެމީހުން އެކަނިތޯ ހައްގު އޮންނަނީ؟ ރައްކާތެރި އަޅުގަނޑުމެންގެ ހައްގެއް ނޯންނާނެތޯ؟ ރައްޔިތު މީހާގެ ހައްގެއް. އެހެން މި ހިސާބަށް ދިޔާމަ އަޅުގަނޑަށް ހީވަނީ ސިޔާސީ ކަންކަމާ ނޫޅެ މަޑުމަޑުން މިހެން ހުރިއްޔާ. ދެން ތި ސުވާލު ކުރީމަ މިހާރު ސިނގެން މޫނުމަތި ބާލީމަ މީހާ ފެންކައްކާން އަޅުގަނޑެއްގެ ދޮންވާކަން ހަގީގަތުގަ. ތިއުޅެން ފިނިކުރަން ވެންދެ. ވަރަށް ވޭ. ވަރަށް ވޭ. މިހާރު ހަމަ ހިތަށް އަރާ މިހުރިހާ ކަމެއް މި ސިޔާސީ ވާހަކަ ދައްކީމަ ދެން މިއަދު އަޅުގަނޑު މި ވާހަކަ މި ދެއްކީ. ދެން ވަރަށް ބޮޑަށް ތެންކިޔު. ދެން މިހާ ދުވަސްކޮށްފަ އަޅުގަނޑު ވެލިއު ކުރީމަ. ދެން އަޅުގަނޑު ވަރަށް ވޭ އަސްލުގަ ފިލްމު ކޮޅެއް ދާހިތް. އަސްތަ ތިޔަ މޫނެއް ހުވަފެނުން ދުށީ ރޭގަ، ހޭފައެއް ނީތި ގާތުގަ ނިކަން ލޯބި. މިހާރު އަނެއްކާ ވޭ. ދެން ފަހަރެއްގަ އާނަހެން އުޅެދާ ހަމަ ހިތަށް އަރާ ލަވައެއް އެއްޗެއް ކުޅެލަފާނެ. ދެން އެކަމް މިހާރު އޮތީ ކުދިން ބޮޑެތިވެފަ، ކާފަދަރިން ތިބެފަ. ދެން އަނެއް އަންހެން ކުދިންނާއެކީ ދޯ މި ރާއްޖޭގެ ފިލްމު ކުޅެ ހަދަނީ. އެކަނިމާ އެކަނި ހުރެގެން މި ފިލްމު ކުޅެފައި ވެދާނެ މަންމަނަކަށް ވެސް. ފިރިހެނުންތަކަކާ ކުޅެ ނިންމަފާނެ އަނެއްކާ ސިޔާސީ މީހަކަށް ވީތީ އެހެން އަތަކަށް. ދެން މާފުކުރޭ ދެން އެގޮތަށް މީހުން މަޖާ ކުރާނެ ދެން އެހެންވީމަ. ފިލްމު ކުޅެންޏާ ލަވައެއް ކުޅެންޏާ ކުޅޭނެ މީހާގެ އަނެއް ހިތަށް އަރާ ބައެއް ފަހަރު އަސްލު މި ފިލްމު ކުޅެލާ ހަދާ. އެކަމަކާ ދުރެއް ނޫން. ފިލްމު ކުޅެން ޖެހޭ، މިއުޒިކް ވެސް ކުޅެން ޖެހޭ. އަޅުގަނޑު ބޭނުންވޭ އެކަމް މިހާރު ބައްލަވާ މި ރަށެއްގަ ޑީޖޭ ކުޅެދާނެ ކުއްޖަކު ނުލިބިގެން މިއުޅެނީ. އެކަމް ޑީޖޭ ކުޅުމަކީ އެވެސް ވިޔަފާރި ތަދެއްތޯ؟ ޑީޖޭ ޓޫ ޕީސް ބޭންޑެއް ނުލިބޭ. ޑީޖޭ ކުޅޭނެ ކުއްޖަކު ނުލިބޭ. އެ އެއްޗިހިތައް އަޅުގަނޑަށް ފެންނަނީ އަލުން އުފައްދަން. ފިލްމު ކުޅުމަކީ އަނެއްހެން ބަލާއިރު ދީނީ މައްސަލަތަކެއް އަންނަ ކަމެއް ނޫން. ވަކި ވައްތަރެއްގެ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުންނަ ކަންތައްތަކުގަ ހުންނަ ހައްލުތައް ހޯދުމަށްޓަކާ، މިސާލަކަށް ކޮވިޑް އެއްޗީގަ ހުންނާނެ ވަރަށް ގިނަ ކަންތައް ވެފަ ދިރިއުޅުމުގެ ތެރޭގަ. ދެން ކޮވިޑް ޖެހިގެން އައިމަ މީހުންނަށް ފަޅާލާފަ ހުންނާނެ ގޭތެރޭ. ދެން ތިކުދިންނަށް ކިޔާދީފާނެ. ދެމަފިރިން ގޭތެރޭ ތިއްބަ އެކަކު އަނެކަކަށް ފޯނު އަންނަން ފެށީމަ ތެޅިފޮޅި ގަންނަ ވަރަށް ގުޅަނީ ކާކު ކަމާ ދެމަފިރިން ވަރިވާ ހިސާބަށް ދެވި ހުންނާނެ ވަރަށް މަޖާ ކަންތައް ހިނގާފަ. އެހެންވާނެ. އެހެން އެކަހަލަ ބައެއް ހެއްވާ އެއްޗެހި ހަދާ ހެއްވޭ. ދެން ވަރަށް ދެރަވޭ ކޮއްޔަ ހަސަނިކޮ ވެސް މަރުވެ ދިޔައީ ކޮވިޑް ތެރޭގަ. އަޅުގަނޑުމެން އޭރު ވަރަށް މަޖާކޮށް އެކަހަލަ އެއްޗެހި ހަދާފަ ހުންނާނެ. ދިރިއުޅުމާ ބެހޭ ބޯޓު ދަތުރު ކުރާ މީހުންގެ މަޖާ ފޮނި ވާހަކަޔާ. މިހާރުއްސުރެ ވަރަށް ގިނަ އެކަހަލަ. ވަރަށް ފޮނި ކަނޑާ މިހާރު ސިޔާސީ މީހުން އުޅެނީ ނޫން. ވަރަށް ކެރެކްޓާސް އެބަ އުޅޭނެ ހަމަ. ފެންނަ ކޮންމެ އިންތިހާބަކަށް ކުރިމަތިލާނެ، އޭގެން ފެއިލްވާނެ، ދެން އަނެއްކާ ނިކުންނާނެ. ވަރަށް މިހާރު ސިޔާސީ މާ މަޖާ އެއްޗެހި ހެދޭނެ. ދެން މައުމޫނުސް މިހާރު ނުލާކޮ ހަމަ މުސްކުޅި އުޅޭކޮ އެއްދަރި އެއް ޕާޓީގަ އަނެއްދަރި އަނެއް ޕާޓީ ބޯވައިގެން ހުރިހާ ތަނަކަށް ފައިލައިގެން ދެން ހަމަ މިހާރު ހަމަ ހަރުބަސް ބުނެ ބުނެފަ. ދެން އެކަމް އަޅުގަނޑު ވަރަށް ހިތުގަ ޖެހުނު ކަމެއް އެހެއްދުވަހު ވެގެން ހިނގައްޖެ. ދެން އަޅުގަނޑު އެކަން ބޭނުން ފިލްމީ ދާއިރާއަށް. އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ އަޅުގަނޑުމެންނަށް ޖަލުތަކުގަ އަނިޔާ ކުރަން އުޅުނު މީހުންނަށް ދައުލަތަށް ހިދުމަތްކޮށްގެން މަތީ އިނާމު ދޭތަ. އަޅުގަނޑު ވަރަށް ހިތުގަ ޖެހުނު އެކަން. އޭގެ ތަފްސީލަކަށް ނުދާނަ އަޅުގަނޑު. އަލީ ރަމީޒު ކީ ލަވަޔަށް އަޅުގަނޑުމެން ނެށީ. ދެން މިހާރު އަލީ ރަމީޒު ބުނާ ގޮތުން ވެއްޖެ އަލީ ރަމީޒުމެންނަށް ވަރަށް މާތް ގޮތްގޮތް ވެފަ އަޅުގަނޑުމެން އެ ލަވަޔަށް ނެށި މީހުންނަށް ވަރަށް ދެރަ ގޮތް ވާނެ. އެކަމް އެހެން ވެގެން ނުވާނެ. ތަ ވަންޏާ ދެބައި މީހުން ހަމަ ހަމަ އަލީ ރަމީޒު ލަވަ ނުކީނަމަ އަޅުގަނޑު ވެސް އެކަން އެކްޓެއް ނުކުރާނެ. އެވެސް ހައްލެއް އިންނަންޏާ ތަ ވާހަކަ. އަލީ ރަމީޒު ޖެހޭނެ ތާ އެއަށް ހައްލު ހޯދަ ދެއްވަން ދެއްތޯ. އެކަމް އެ ވާހަކަ ދައްކާ ވަރަށް ދީނީ ވާހަކަ ދައްކާ އަނެއް ދުވަހު ނިކުމެ ކުޅެދާނެ. މިހާރު ސަރުކާރު ކަމަކު ނުދޭ. ޓުވިޓާގަ ދަންނަ ބޭކަލުން ޓުވިޓާގަ އާދައިގެ އުޅޭ ޒުވާން ކުދިންހެން އެކަކު އަނެކަކަށް ފުރައްސާރަކޮށް ދިމާކުރާ ހިސާބަށް ދިޔާމަ ދެން އެއޮތީ މަޖާ ކަމަކަށް ނުވެފަ. އެހެންވީމަ ދެން ފިލްމީ ދާއިރާއަށް ކުރިއެރުން ފިލްމާ މިއުޒިކުގެ ދާއިރާ މަރާލަނީ ބަޔަކު. ކަމް އެއީ ހަމަ ދުނިޔޭގެ އަރަބި ގައުމުތަކުގަސް މިސާލަކަށް ބައްލަވާ، طلع البدر علينا من ثنيات الوداع. އެ މަދަހަ އެގޮތަށް ކުރިއްސުރެ އޭތި ކިޔާފަ އެބަހުރި މިހާރުގެ މޮޑަން ކުދިން. މިހާރު އަރަބި ދުނިޔޭގެ މޮޑަން ކުދިން އޭއްޗި ކިޔާފަ އެހެރީ ހަމަ ރެކޯޑުކޮށްފަ ޔޫޓިއުބް ތަންތާނގަ ތިބޭފުޅުން ވަދެ ބަލާލަބަ. ނުލާކު ރީއްޗަށް ހަމަ ބޮޑެތި ޝޯތަކުގަ އޮކެސްޓްރާތަކާއެކީ. އެކަމް މިތާނގަ އެއްވެސް ކަމެއް ކުރިއަށް ނުދޭން އެބައުޅޭ ބަޔަކު. އެކަމް ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުގެ ބޭނުމަކީ ހަމަ އަޅުގަނޑަށް ހީވަނީ މިއުޒިކާ އަޅުގަނޑުމެންގެ އަސްލު މި ކިޔަނީ މި ބުނާ މިކަ ބޯތަޅާފަ އެ ޖަހަނީ އެއްކަލަ ހާޑް ރޮކް ޖަހާ ވާހަކައެއް ނޫން. އެކަމް އަޅުގަނޑުމެންގެ ސަގާފަތުގެ ކުޅިވަރުތަކަށް ދިވެހިންނަކީ ވަރަށް ސަގާފީ، ވަރަށް މަޖާކޮށް، ވަރަށް އެހެން އުޅޭ ބައެއް މި. އަޅުގަނޑުމެންގެ އެ މަޖާކަމާ ހިތްހަމަޖެހުންކަން އަންނާނީ އަޅުގަނޑުމެންގެ ސަގާފަތުގެ ތެރޭގަ ހުރި މި ދަންނަވާ ކަހަލަ ކަންތައްތަކެއް ކުރީމަ ނޫންތޯ. އަޅުގަނޑުގެ މި ވިޔަފާރި، މި ލާމަތޮޅުގަ މި ކުރާ ވިޔަފާރިއަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑުގެ ވަރަށް ބޮޑު މަސައްކަތެއް. ދެން އަޅުގަނޑު ވެލިއު ކުރެއްވީތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކުރަން މިތަނަށް ތި ކުރެއްވި ދަތުރުގަ. ދެން މިތަނުގަ ކުރެވިފަ ހުރި މަސައްކަތްތަކަކީ އަޅުގަނޑުގެ އަމިއްލަ ފަންނުގަ އަޅުގަނޑު އަމިއްލައަށް ކުރެވިފަ ހުރި މަސައްކަތް. މިތަނުގެ ހުރިހާ އެތެރޭގެ އިންޓީރިއާ ޑިޒައިނާ ހުރިހާ އެއްޗެހި އަޅުގަނޑު ކޮޓަރިތަކުގެ ސައިޒްތަކާ ކޮޓަރިތަކާ އަޅުގަނޑު އަމިއްލައަށް ހަމަ ކޮށްފަ ހުރި މަސައްކަތެއް މި ކަމަކީ. ދެން އަޅުގަނޑަށް މީގެ އެންމެ ބޮޑަށް ބައިވެރިވަނީ އަޅުގަނޑުގެ އަނބިދަރިން، އަޅުގަނޑު އަންހެނުންނާ އަޅުގަނޑުގެ ދަރިންނާ. ދެން އަޅުގަނޑު އަންހެނުންގެ ވަރަށް ބޮޑު ތާއީދު އޮވޭ މިކަމުގަ ކުރީ އަޅުގަނޑުގެ ދަރިންނަށް. ހާއްސަކޮށް އަޅުގަނޑު އަންހެނުން އަޅުގަނޑަށް ވަރަށް ގިނަ ވަގުތު ދީގެން މި މަސައްކަތްތަކަށް އަޅުގަނޑުގެ ސިޔާސީ ދާއިރާގަ ހުރިހާ ކަމެއްގަ އަޅުގަނޑުގެ އެންމެ ބޮޑު ބައިވެރިކަން އަޅުގަނޑު އަންހެނުންގެ ސަޕޯޓް އަޅުގަނޑަށް ވަރަށް އޮވޭ މިކަންކަން ކުރުމުގަ. ދެން މި ދެންނެވި ދެން ކުދިންނާ އެކީގަ ކުދިން ބޮޑެތިވެފަ ތިބީމަ ކުދިންގެ އެއްޗެއް އަޅުގަނޑުގެ ވިޔަފާރި އަޅުގަނޑު އަމިއްލައަށް އުފެއްދި އެއްޗެއް މި އަޅުގަނޑުމެންގެ ހަމަ މަސައްކަތުން ހޯދައިގެން އުޅޭ ލާރިން އިރާދަކުރާ އަޅުގަނޑު ވެސް ބޭނުންވަނީ ރާއްޖޭގެ ޓޫރިޒަމަށް ރަނގަޅު ގޮތްތަކެއް. ދެން ލާމަތޮޅަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޭނުން ލާމަތޮޅަށް ވީހާވެސް ގިނަ ރަނގަޅު ގޮތްތަކެއް ވާން. ނޫން، އާއިލީ ގުޅުމެއް އޮންނަނީ ކަން. ދެން ހަމަ އެ މެމްބަރު ކަމަށް އޭރު އައިސް ހުރި ފަރާގެން އަނެއް އަތޮޅާ ހިތާ ވެފަ އިންނަނީ.